قال رسول الله صلى الله عليه وسلم: من قال سبحان الله وبحمده في يوم 100 مرة حطت خطاياه وإن كانت مثل زبد البحر. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ދުވާލަކު 100 ފަހަރު ސުބްޙާނަﷲ ވަބިޙަމްދިހި ކިޔާފި މީހާގެ ފާފަތައް ފުއްސެވޭނެތެ. އެއީ ކަނޑުގެ ފޮނުގަނޑުހާ ގިނައިން ފާފަތައް ހުރިކަމުގަ ވިޔަސްމެ.